हाई फ्रेंड्स, गुड मॉर्निंग, नमस्ते, वेलकम टू मई यूट्यूब चैनल ग्लैम गर्ल अश्विनी। इवा मैंने वीडियो नैन षेर चुस्कना मदीना चार्मिनार की वे रूट मन की रोड सैड षापिंग अने मरी आ रोड सैड षापिंग प्राइजेस अभी एंटा चूसेदा। सो इदंत मन को रोड सैड षापिंगे 50 रूपीस नीचे किड्स वेयर ड्रेस अने अदाट उ सो इक मन को टैग पेटर चूँ 50 रूपीस अंड 40 रूपीस 150 रूपीस पेदवा सैजे मत 150 रूपीस अला उन्मा किड्स वेयर अच्छे 50 रूपीस के मंच फैंसी ड्रेस अनेम इक मन को अंड अला मन मुझे वेल्लिपत इला मन को एनो वेरइटी आफ मन की कलेक्शन अने अदाट उ इदंत रोड सैड षापिंगे। सो इदंत चूँ कि वेर की संबंधी 100 रूपीस 50 रूपीस 150 रूपीस 70 रूपीस इला उ आलरेडी टैग्स अने कई सोसारी गमन अलागैते अर्थम हो 150 रूपीस चूँ के फैंस उ 150 रूपीस अन्ट। सो इला मन को टैग से हांगिंग से इष्ट सेलैक्टन हापीग इदे 45 रूपीस। सो इवीड इलाम सो ई ड्रेस मन को 150 मन की अंड पाइंट शर्ट कावी इला एनो वेरइटी आफ कलेक्शन अने अदाट उ अंडरना षापिंग की वेते रोड सैड षापिंग सारी विजिटी चाल रीजनबल कास्ट उन्मा इवीं 50, 150 and 130 रूपीस 50 रूपीस इलाटा अभी आलमोस्ट अंड अला मन मुझे वे इदंत मन को चार्मिनार की वे रूटन। सो अला स्ट्रेट चूसक मन के चार्मिनार अने वनमेंट। सो इध 150 रूपीस अंड 50 रूपीस चक्कर अगर निचोनी वीडियो तीयानक कुदर 25 रूपीस ड्रेस अदाट उ चूँगी आलरे टैग गमन वीडियो वीडियो अला वेत गमी नोन वीडियो तीदाकान का अब चाल मंदिर जनल अंड ट्राफि पोलीस वालों असल ओपकोरन। सो अंकने इलातूतना अभी अंड क्लीयर का चूप्चाले वीडियो पड़ता। सो 150 रूपीस पेदवा टीशर्ट्स वे मन को 150 रूपीस उठाएन। सो अंत का लेडीस की संबंधी नाइटीस बैंगल्स अंड इनर वेर्स अभी लो प्राइस उठाएन चाल तक प्राइस इदे मन को पत्थर गट्टी। सो पत्थर गट्टी सर्किल लागा उन्न अंटे लाइट अला मोत्तम मार्केट टाइप उ वेजिटेबल्स अवी उठाएन इधी पत्थर गट्टी। पत्थर गट्टी नीचे इला मुझे मन की विधा षापिंग अने इकोमी षाप्स उठाई काबी चाल लाइट अड़क षापिंग अच्छे चूस्तमन मन। सो इवन मन को चाल चीप अंड बेस्ट रेटाई तरवा चूसक ఇక్కడ షాపింగ్ కి వచ్చిన వాళ్ళు చాలా మంది ఇక్కడ నుంచి తీసుకెళ్తూనే ఉంటారు। ఇవన్నీ కూడా ఇన్నర్ వేర్స్ అన్నమాట। సో किड्स वेर की संबंधी कावी अंड इनर वेर्स अभी उन्मा पेदवा चाले अभी इनर वेर्स अने अंड अला मन मुझे मन की अंत मन की चार्मिनार की वे रूटन मोतम चार्मिनार की वे रूटे अंड इला मन मुझे वे अला टर्न तस्को रावच्छ यूटर्न उन्मा अब। सो यूटर्न अरक स्टापने मन की एंकंटे चार्मिनार वरक वेहिकल्स अने अलो उ मल्ल यूटर्न तस्कते मल्ल षापिंग अने स्टार्ट लेफ्ट साइड उंटुंदी अंड राइट साइड कूडा मनकु शॉपिंग अनेदी उंटुंदन्नमाट। मनम एक्कडैना चेसुकोवच्चु। सो अन्नी कूडा ओके प्राइस लोने उंटाई अक्कड एक्कुव इक्कड तक्कुव अनेसि अला एम उंडदन्नमाट। सो लेफ्ट अंड राइट सेम शॉपिंग अनेदी उंटुंदी काकपोते मनकु लेफ्ट साइड लो चाला चीप अंड बेस्ट गा वस्तायि अंटे ई किड्स वेर की संबंधिंचिनवन्नी कूडा चाला चीप अंड बेस्ट लो उंटाई अंड राइट साइड लो मनं चूसुकुन्नट्लयिते मनकु कोंचेम पेद्दवाळ्ळ साइज लो मंचि मंचि फ्यान्सी ड्रेसेस बैंगल्स इवन्नी कूडा अंदुबाटुलो उंटायि अन्नमाट। सो इदंता कूडा कंप्लीट अयिपोस्तुंदी मन को लेफ्ट साइड लो शॉपिंग अन्नमाट। सो फुट वेयर्स अन्नमाट इवन्नी चाला मंदी टूरिस्टुलु वच्चेसि इक्कड नुंचि तीसुकेल्तूने उंटारु अंड चार्मिनार की वच्चिन वाळ्ळु प्रति ओक्कलु कूडा इक्कड नुंचि षापिंग चेयंडि असलु वेल्लरु एंदुकंटे आल्मोस्ट चार्मिनार दग्गर मनकि एंत रीजनबल प्राइस लो उंटायो दानिकंटे तक्कुव अंड दानिकंटे एन्नो वेरैटीस लो इक्कड कलेक्शन अनेदि उंटुंदन्नमाट। चार्मिनार चुट्टू मुट्टू मनकि एं उंटुंदि ओन्ली बैंगल्स हेयर बैंड्स हेयर क्लिप्स इट्लांटिवि उंटाई अंड इक्कड वच्चेसरिकि मनकु किड्स वेयर क्लातिंग्स नैटीस इनर वेर्स अभी आलमोस्ट अभी इक दुरकता है। सो इधी मेन षापिंग अच्छी चार्मिनार को वालू चाहिए मेन षापिंग अन्ट। सो अड़ बैंगल्स अभी उठे इकड इला उन्मा अंड इला मन मुझे चूँ के पेदवा संबंधी नई
ట్రాక్ కానివ్వండి, ఇలా ఎన్నో వెరైటీస్లో మనకు బ్యాంగిల్స్ ఇవన్నీ కూడా ఉంటాయన్నమాట. అంతేకాకుండా బ్యూటీ ప్రొడక్ట్స్ ఉంటాయి, అలాగే వచ్చేసి వాచెస్ కూడా ఉంటాయన్నమాట. అండ్ ఇక్కడ మనకు సండే సండే మార్కెట్ అనేది జరుగుతుంది, అది కూడా డెఫినెట్గా నేను మీతో షేర్ చేస్తాను. ఇదంతా కూడా సండే ఎర్లీ మార్నింగే మనకు 6:00 నుంచి మార్కెట్ అనేది స్టార్ట్ అవుతుందన్నమాట. సో అది కూడా మీతో డెఫినెట్గా షేర్ చేస్తాను. సో ఇవాళ సండేనే కాబట్టి నేను వెళ్ళడానికి ట్రై చేస్తాను. సో ఇదంతా కూడా మొత్తం కూడా షాపింగ్ అనేది ఉంటుందన్నమాట. అంతేకాకుండా మనకు రోల్డ్ గోల్డ్ షాపింగ్ కూడా ఉంటుందంటే చైన్స్ కానివ్వండి, ఇలా గ్యారంటీ లేనివి అలాగే లో ప్రైజ్లో ఉన్నాయి, అవి తీసుకున్న మనం ఈజీగా 6 మంత్స్ వరకు కూడా యూజ్ చేయొచ్చు. ఎందుకంటే ఎన్నోసార్లు నేను ఇక్కడ నుంచి తీసుకెళ్ళాను కాబట్టి చెప్పగలను, బాగుంటాయి, క్వాలిటీ కూడా బాగుంటుంది. అంటే లైట్గా చైన్స్ కానివ్వండి అండ్ బ్రాస్లెట్ కానివ్వండి, అలా ఎప్పుడైనా ఒకసారి పెట్టుకోవడానికి, పార్టీ వేర్లో పెట్టుకోవడానికి టాప్స్ కానివ్వండి, పెద్ద పెద్దవి అవన్నీ కూడా దొరుకుతాయన్నమాట. ఇవి వచ్చేసి మనకు హ్యాండ్ బ్యాగ్ అలాగే స్క్రాఫ్ కూడా దొరుకుతాయన్నమాట అన్నీ కూడా. సో ఇవి షాపింగ్ అయితే మాత్రం, ఇది వచ్చేసి మొత్తం కూడా లెఫ్ట్ సైడ్లో ఉన్న షాపింగ్ అన్నమాట మొత్తం కూడా. అండ్ చాలా ట్రాఫిక్ ఉంటుంది, మీకు అదంతా కూడా షేర్ చేయలేదు. సో చాలా ట్రాఫిక్ ఉంటుంది అన్నమాట, ఇక్కడ నుంచి అక్కడికి వెళ్ళేసరికి దాదాపుగా ఒక 1/2 అవర్ అయితే పడుతుంది. ఎందుకంటే అంతమంది జనాలు, అంత ట్రాఫిక్ అనేది ఉంటుంది అన్నమాట. సో ఎప్పుడు ఒకేలా ఉండదు, అప్పుడప్పుడు అలా ఉంటుంది. అండ్ ఇది వచ్చేసి చూడండి, చిన్నపిల్లల బట్టలు ఓన్లీ 50 రూపీస్కి మాత్రమే ఇస్తున్నారనమాట ఇక్కడ మనకి. సో ఒక ట్యాగ్ అలా పెట్టేసి పెడతారు, మనం వెళ్ళి సెలెక్ట్ చేసుకోవచ్చు. చాలామంది తీసుకుంటున్నారు, మీకు కనిపిస్తున్నారు కూడా చాలామంది తీసుకెళ్తున్నారు. అండ్ క్వాలిటీ కూడా కొంచెం బెటర్గానే ఉంటుంది అన్నమాట, మరీ అంత చీప్గా అయితే ఏమి ఉండదు, కొంచెం బెటర్గానే ఉంటుంది. సో ఇది వచ్చేసి 160 రూపీస్. ఇవన్నీ కూడా ఇన్నర్ వేర్స్ అన్నమాట మనకి, చిన్నపిల్లలకు సంబంధించిన డ్రాయర్స్ కానివ్వండి. 100కి 7 అలా ఇస్తారనమాట, 7, 6 అలా ఇస్తారనమాట. సో పెద్దవాళ్ళే కూడా సేమ్ రేటే ఉంటాయి మనకి, అండ్ అన్నీ ఇస్తారనమాట. క్వాలిటీ అయితే బాగుంటుంది, నేను మా బాబుకి ఒకసారి తీసుకున్నాను, బాగుంది, క్వాలిటీ కూడా బాగుంది, కొన్ని ఎక్కువ రోజులు వచ్చాయన్నమాట, పర్లేదు అనిపించింది, చూద్దామనేసి తీసుకున్నాను. ఎప్పుడైనా కూడా డీమార్ట్లోనే తీసుకుంటాను, కానీ ఈసారి ఇక్కడ ట్రై చేద్దామనేసి తీసుకున్నాను, పర్లేదు, బాగానే ఉన్నాయి. అండ్ ఇవంతా కూడా షాపింగ్ అయితే ఇక్కడితో ఎండ్ అయిపోతుంది అన్నమాట, అంటే లెఫ్ట్ సైడ్లో ఉన్న షాపింగ్ అయితే ఎండ్ అవుతుంది. ఇక్కడ నుంచి మనము యూటర్న్ తీసుకున్నట్లయితే మనకి రైట్ సైడ్లో ఉన్న షాపింగ్ అనేది కనిపిస్తుంది అన్నమాట, ఎందుకంటే అక్కడ వరకు స్టాప్, మనకు వెహికల్స్ అనేది అలో ఉండవు అక్కడ. అండ్ రైట్ సైడ్ మనం యూటర్న్ తీసుకోగానే మనకి ఇలా ఉంటాయన్నమాట. సో ఫుట్ వేర్స్ అన్నీ కూడా, ఫుట్ వేర్స్ తర్వాత కిడ్స్ వేర్కి సంబంధించిన ఫ్యాన్సీ డ్రెస్సెస్ కోటీలో ఎలాగైతే దొరుకుతాయో యాజ్ ఇట్ ఈస్గా ఇక్కడ కూడా అదేవిధంగా ఫ్యాన్సీ ఫ్రాక్స్ అవన్నీ కూడా ఇక్కడ అందుబాటులో ఉంటాయి. అండ్ చాలా రీజనబుల్ కాస్ట్లోనే ఉంటాయన్నమాట, అన్నీ కూడా హెవీ కాస్ట్ అయితే ఏమి ఉండదు, సేమ్ యాజ్ ఇట్ ఈస్గా అలానే ఉంటుంది. కాకపోతే ఇక్కడ అన్నీ కూడా ఫ్యాన్సీ సెక్షన్ లాగా ఉంటుందన్నమాట మొత్తం కూడా. సో అక్కడ అంటే ఫ్యాన్సీ ఉంటాయి ప్లస్ డైలీ వేర్ కూడా ఉంటాయి, కానీ ఇక్కడ ఫ్యాన్సీలోనే ఉంటాయన్నమాట అన్నీ కూడా. ఇది వచ్చేసి 150 రూపీస్. మనకు పెద్దవాళ్ళకి సంబంధించిన బనీన్స్ షర్ట్స్ టీషర్ట్స్ అవన్నీ కూడా ఉంటాయన్నమాట. సో 60 రూపీస్, 150 రూపీస్, 160 రూపీస్ ఇలానే ఉంటుంది ఆల్మోస్ట్ అన్నీ కూడా. ఇది వచ్చేసి ఫుట్ వేర్స్ అన్నమాట, మొత్తం కూడా ఫుట్ వేర్సే. అండ్ ఇక్కడ వచ్చేసి మనకు 60 రూపీస్ నుంచి స్టార్టింగ్ అనేది ఉంటుంది, అన్నీ కూడా ఆల్మోస్ట్ బిలో 250 రూపీస్ ప్రైస్లోనే ఉంటాయన్నమాట. ఏది తీసుకున్నా అండ్ ఎంత ఫ్యాన్సీ తీసుకున్నా బిలో 250లోనే ఉంటాయన్నమాట మనకి. సో అంత హెవీ కాస్ట్ అయితే ఏమి ఉండదు, చాలా చీప్ అండ్ బెస్ట్గా షాపింగ్ అయితే హ్యాపీగా చేసేసుకో. అండ్ వర్క్ శారీస్ చూడండి, ఫుల్ హెవీ వర్క్ శారీస్ వచ్చేసి మనకు ఓన్లీ 1500 రూపీస్ మాత్రమే. అండ్ ఏదైనా ఆఫర్స్ అలాగే పండగలు ఏదైనా ఉంటే మాత్రం 1000 రూపీస్కి ఇస్తారనమాట. ఇక్కడైతే ఇప్పుడు ఎలాంటి ఆఫర్స్ లేవు కాబట్టి మనకు 1500 రూపీస్ ఎనీ టైం వచ్చినా మీరు తీసుకెళ్ళిపోవచ్చు. 1500 రూపీస్ హెవీ వర్క్ శారీస్ అనేది ఇక్కడ ఆల్మోస్ట్ అవైలబుల్గా ఉంటాయి, 24 అవర్స్ అవైలబుల్గా ఉంటాయన్నమాట ఇక్కడ. అంటే నైట్ టైంలో కాదు, డే టైంలో ఎప్పుడైనా రావచ్చు, 1500 కాస్టే ఉంటుంది అన్నమాట. సో ఇవన్నీ కూడా షర్ట్స్ టీషర్ట్స్ అవన్నీ కూడా కిడ్స్ వేర్కి సంబంధించిన డ్రెస్సెస్ అన్నమాట అన్నీ కూడా. చాలామంది మీకు జనాలు అనేది కనిపిస్తూనే ఉంటారు, బోలెడంత మంది వచ్చేసి షాపింగ్ చేసుకెళ్తూ ఉంటారనమాట. కుర్తాస్ అండ్ తర్వాత వచ్చేసి కోట్ కానివ్వండి, 3 పీస్ ఐటమ్, 5 పీసెస్ ఐటమ్ అలా డ్రెస్లో చాలా వెరైటీస్ ఉంటాయన్నమాట. అవన్నీ కూడా ఇక్కడ అందుబాటులో ఉంటాయి. చిన్నపిల్లల ఫ్రాక్స్, న్యూ మోడల్స్, ఓల్డ్ మోడల్స్ అన్నీ కూడా దొరుకుతాయన్నమాట ఇక్కడ. అండ్ ఇది వచ్చేసి మనకు ఫ్యాన్సీ ఫుట్ వేర్స్ అన్నమాట. సో ఫ్యాన్సీ ఫుట్ వేర్స్ అనేది చాలా ఎక్కువగా కనిపిస్తాయి మన కిడ్స్ సైడ్ మాత్రం. చూడండి ఇక్కడ ఎంతమంది షాపింగ్ చేస్తున్నారు అనేది ఫ్యాన్సీ ఫుట్ వేర్స్ అన్నమాట ఇవన్నీ కూడా. అండ్ చాలా రీజనబుల్ కాస్ట్లోనే ఉంటాయి.
డైలీ వేరుకుంటాయి అండ్ ఫ్యాన్సీ కూడా ఉంటాయన్నమాట. ఆల్మోస్ట్ అన్నీ కూడా ఎక్కువ శాతం అయితే ముస్లిమ్స్ ఎక్కువగా షాపింగ్ అయితే చేస్తున్నారు కాబట్టి వాళ్ళ టేస్ట్కి తగ్గట్టుగా ఎక్కువగా ఉంటాయన్నమాట. మన టేస్ట్ కొంచెం కలుస్తాయి ఇంచుమించు, సో కొన్ని అయితే ఉంటాయి. సో పర్లేదు, మనం కూడా షాపింగ్ అనేది చేసేసుకోవచ్చు అక్కడ. అండ్ ఎక్కువగా చమకి చమకిలాగా గోల్డెన్ కలర్ లాగా అలా కనిపిస్తాయన్నమాట. సో ఇవన్నీ కూడా ఫ్యాన్సీ టైప్లో ఫుట్వేర్స్ అన్నమాట అన్నీ కూడా. సో అలానే మనం ముందుకు వచ్చేసినట్లయితే అండ్ ఇంకా మనకు చాలా వెరైటీస్ చూడండి. ట్రాఫిక్ ఎంతలా ఉందనేది, చాలా ట్రాఫిక్ అయితే ఉంటుంది మనకి, ట్రాఫిక్ అయితే ఉంటుంది అన్నమాట. సో ఇదంతా కూడా మనకి ముందుకు వచ్చేస్తూ ఉండగా ఇలా ఉంటుంది అన్నమాట. మళ్ళీ ఇది యూటర్న్ తీసుకొని మదీనా వెళ్తుండగా రూట్ అన్నమాట, మొత్తం కూడా యూటర్న్ తీసుకొని మదీనా వైపు వెళ్తున్న రూటు. సో ఇక్కడ చాలా వరకు అంటే డ్రాయర్స్ నుంచి లెగ్గింగ్స్ జగ్గింగ్స్ అన్నీ కూడా, మెన్స్ వేర్ కిడ్స్ వేర్ అన్నీ కూడా అవైలబుల్గా ఉంటాయి. అది కూడా చాలా రీజనబుల్ కాస్ట్లోనే ఉంటాయన్నమాట. సో మనకు ఒక్కొక్క టాప్ చూసుకున్నట్లయితే 100 రూపీస్ నుంచి స్టార్టింగ్ అనేది ఉంటుంది అండ్ 250 వరకు కూడా ఉంటుంది. ఇవన్నీ కూడా 500 ప్లాజో సెట్స్ అన్నమాట. 300 రూపీస్ అండ్ 250 రూపీస్ ఇలా ప్లాజో సెట్స్ అనేది ఉంటాయి. ఈ ప్లాజో సెట్స్లో కూడా 500 వరకు లాస్ట్ ప్రైస్ అనమాట. ఫ్యాన్సీలో హెవీ ఫ్యాన్సీలో ఉంటే 500 రూపీస్ మాత్రమే. ఇవన్నీ కూడా 1 రూపీ నుంచి స్టార్ట్ అవుతాయి. ఇక్కడ అన్నీ కూడా 1 రూపీ నుంచి స్టార్ట్ అవుతుంది అనమాట షాపింగ్ అనేది. అండ్ ఇక్కడ అన్నీ చూసుకున్నట్లయితే మనకు బెడ్షీట్స్, పిల్లో కవర్స్, పిల్లోస్ ఇవన్నీ కూడా అవైలబుల్గా ఉంటాయి. కర్టన్స్ కానివ్వండి, ఇవన్నీ కూడా ఎవ్రీథింగ్ అన్నీ కూడా చాలా చీప్ అండ్ బెస్ట్ రేట్లోనే వచ్చేస్తాయన్నమాట. అందుకే చాలామంది వచ్చి ఇక్కడ నుంచి షాపింగ్ అనేది చేసుకెళ్తుంటారు. చాలామందికి తెలీదు చార్మినార్ షాపింగ్ అనుకుంటారు. ఇది వచ్చేసి మనకి పత్తర్గట్టి కమాన్ అనమాట. సో పత్తర్గట్టి ఇందాక చెప్పాను కదా, సో అదే కమాన్ ఇక్కడ ఉంటుందన్నమాట. సో రైట్ సైడ్లో ఉంటుందన్నమాట మనకి. సో ఇదంతా కూడా మనకు టాప్స్ అన్నమాట. మొత్తం కూడా 150 నుంచి స్టార్టింగ్ అయితే ఉంటుంది. 100 నుంచి లెగ్గింగ్స్ జగ్గింగ్స్ ఇవన్నీ కూడా ఉంటాయి. అండ్ ఇవాళటి మన వీడియో ఈ విధంగా నేను అంటే చాలామంది అనుకుంటారు కదా షాపింగ్ అనగానే మనకు చార్మినార్ దగ్గరే ఉంటుందని. అది కాదు, మదీనా నుంచి చార్మినార్కి వెళ్తూ ఉండే రూట్లో మనకు చాలా షాపింగ్ అయితే ఉంటుంది. సో ఫుట్పాత్ షాపింగ్ అయితే చాలా ఉంటుందన్నమాట. మీలో ఎవరికైనా నచ్చినట్లయితే డెఫినెట్గా ఒకసారి వచ్చి విజిట్ చేయండి. చాలా రీజనబుల్ కాస్ట్లోనే మనకు అన్నీ కూడా అందుబాటులో ఉంటాయన్నమాట ఇక్కడ అన్నీ కూడా. అండ్ నచ్చిన వాళ్ళు డెఫినెట్గా వచ్చి షాపింగ్ చేసేసుకోవచ్చు. ఇది చార్మినార్ దగ్గర మెయిన్ షాపింగ్ అంటారనమాట. సో మదీనా నుంచి చార్మినార్ వెళ్తూ ఉండగా రూట్లో ఉంటుంది కాబట్టి ఇది మెయిన్ షాపింగ్ అన్నమాట మనకు. చార్మినార్ చుట్టుముట్టూర చూసుకున్నట్లయితే మనకు బ్యాంగిల్స్, క్లిప్స్, హెయిర్ బ్యాండ్స్ ఇవే దొరుకుతాయి. సో ఇవన్నీ కూడా ఇక్కడ దొరుకుతాయన్నమాట. సో అంతేకాకుండా డ్రై ఫ్రూట్స్ కూడా అమ్ముతూ ఉంటారు. సో కేజెస్ లాగా చాలామంది కూడా తీసుకెళ్తుంటారు. ఇవన్నీ కూడా బెడ్షీట్స్, తర్వాత పిల్లోస్, తర్వాత ఇన్నర్ వేర్స్ ఇవన్నీ కూడా చూడండి. లేడీస్కి సంబంధించినవన్నీ కూడా చాలామంది అంటే కొన్ని బ్రాండెడ్ ఐటమ్స్ కూడా ఉంటాయన్నమాట. అండ్ కొన్ని ఎక్కువ రోజులు కూడా ఉంటాయి. క్వాలిటీ కూడా చాలా బాగుంటుంది. అండ్ కాస్ట్ అయితే రీజనబుల్ కాస్ట్లోనే ఉంటాయన్నమాట మనకన్నీ కూడా. అండ్ అంతేకాకుండా శారీస్ కూడా అందుబాటులో ఉన్నాయి. శారీస్లో కూడా 100 రూపీస్ నుంచి శారీస్ అనేది స్టార్టింగ్ ఉంటుందన్నమాట. సో కాటన్ కాదు, నార్మల్గా చూసుకున్న మనకు 100 రూపీస్ నుంచి స్టార్టింగే ఉంటాయి. ఒకవేళ మీరు కాటన్లో తీసుకోవాలి అనుకుంటే కాటన్లో కూడా ఉంటాయన్నమాట మనకి. అండ్ ఇవన్నీ కూడా టాప్స్, తర్వాత లెగ్గింగ్స్, జగ్గింగ్స్ అనేది ఇలా పెట్టారనమాట. మనకు 100 రూపీస్ నుంచి స్టార్టింగ్ ప్రైస్ అయితే ఉంటుంది టాప్స్లో మాత్రం. అండ్ ఇవన్నీ కూడా మనకి బెడ్షీట్స్ అన్నమాట. సో చాలా వెరైటీస్ ఆఫ్లో బ్యూటిఫుల్ కలెక్షన్ అనేది ఉంటుంది. ఈ అంటే ఇవి బెడ్షీట్లు వచ్చేసి మనకు 150 నుంచి స్టార్టింగ్ ప్రైస్ అనేది ఉంటుంది అన్నమాట. సో బిలో 350-400 మ్యాక్సిమం ఎక్కువగా బాగున్నట్లయితే అంతే రేట్ ఉంటుందన్నమాట. ఇది 150 రూపీస్ షర్ట్స్ అన్నమాట మనకు, మెన్స్ వేర్ షర్ట్స్. సో ఇది వచ్చేసి టాప్స్ 100 రూపీస్ నుంచి స్టార్టింగ్ అయితే ఉంటుంది. అండ్ చిన్నపిల్లల డ్రెస్సెస్ ఇక్కడ నుంచి ఎక్కువగా తీసుకెళ్తుంటారనమాట. ఎందుకంటే ఇంత చీప్ అండ్ బెస్ట్గా మనకు ఎక్కడా కూడా దొరకవు, ఓన్లీ చార్మినార్ దగ్గరే దొరుకుతాయన్నమాట. సో అందుకనే ఎక్కువ మంది వచ్చి తీసుకెళ్తుంటారనమాట. సో ఇదంతా కూడా శారీస్ స్టార్ట్ అవుతాయన్నమాట. ఇక్కడ నుంచి మనకు మెన్స్ వేర్ అయిపోగానే మనకి శారీస్ అనేది స్టార్ట్ అవుతాయన్నమాట. చాలా వరకు 100 రూపీస్ నుంచి స్టార్టింగ్ అయితే ఉంటుంది. 100 రూపీస్ ఉంటాయి. కొన్ని కొన్ని అంటే కట్ పీస్ కనుక ఉన్నట్లయితే మనకు 60 రూపీస్కే ఇచ్చేస్తారు. అంటే ఫ్రాక్స్, లెహెంగాస్ అలాంటివి కుట్టించుకోవడానికి కూడా ఉంటాయన్నమాట. సో ఇవన్నీ కూడా శారీస్ అయితే స్టార్ట్ అయిపోయాయి మనకి. అండ్ ఇక్కడే మనకు చాలా వెరైటీస్ ఆఫ్లో కలెక్షన్ అనేది అందుబాటులో ఉంటుంది. కిచెన్ వేర్కి సంబంధించి
సంబంధించిన ఐటెం కానివ్వండి అండ్ మెన్స్ బెల్ట్ కానివ్వండి, ఇలా ఇక్కడ చూసుకోవచ్చు మీరు ఎన్ని వెరైటీస్ ఆఫ్లో కలెక్షన్ ఉందనేది. అంతేకాకుండా మనకు 1 ఇయర్ బేబీ నుంచి 15 ఇయర్స్ 13 ఇయర్స్ బేబీ వరకు మనకి ఫ్రాక్స్ ఇవన్నీ మోడర్న్ డ్రెస్సులు అన్నీ కూడా ఓన్లీ 250 రూపాయలు అందుబాటులో ఉంటాయన్నమాట. మీలో ఎవరికైనా నచ్చినట్లయితే డెఫినెట్గా వచ్చి ఇక్కడ నుంచి తీసుకెళ్ళవచ్చు. చాలా రీజనబుల్ కాస్ట్లోనే ఉంటాయి. ఇవన్నీ కూడా కిడ్స్ వేర్కి సంబంధించిన, మెన్స్ వేర్కి సంబంధించిన చెప్పులు అన్నమాట. సో షూజ్ తర్వాత స్లిప్పర్స్ అవన్నీ కూడా అందుబాటులో ఉంటాయి. అండ్ ఇక్కడే నేను ఫ్యాన్సీ డ్రెస్సెస్ అని చెప్పాను కదా, సో అది వచ్చేసి ఇక్కడే అన్నమాట. చాలా వెరైటీ షాప్లో కలెక్షన్ అయితే ఉంటుంది. మీరు ఎవరికైనా నచ్చినట్లయితే డెఫినెట్గా వచ్చి షాపింగ్ అనేది చేసేసుకోవచ్చు. సో ఇది అన్నమాట మెయిన్. సో 1 ఇయర్ బేబీ నుంచి మనకు స్టార్టింగ్ అయితే ఉంటుంది అన్నమాట, ఇక్కడ నుంచి తీసుకెళ్ళచ్చు. సో ఇక్కడంతా కూడా ఓపికతో తిరగాలి కానీ ఇంకా బోలెడంత షాపింగ్ అయితే ఉంటుంది అన్నమాట. చూడడానికి, షాపింగ్ చేయడానికి కానివ్వండి, బోలెడంత షాపింగ్ అయితే ఉంటుంది. చాలా చాలా బాగుంటాయి అన్నమాట. సో ఇది చూడండి, చిన్నపిల్లల డ్రెస్సెస్ ఎంత బాగున్నాయి అనేది శాంపుల్ కలర్ పెట్టారు. చాలా బాగుంటుంది, ఓన్లీ 150 రూపీస్ మాత్రమే. అండ్ లెగ్గిన్స్, జెగ్గిన్స్, జీన్స్ కానివ్వండి, ఇలా ఎన్నో వెరైటీస్ ఆఫ్లో కలెక్షన్ అనేది ఉంటుంది. నచ్చినట్లయితే డెఫినెట్గా వచ్చి ఒకసారి విజిట్ చేయండి, మీకే అర్థమైపోతుంది కాస్ట్ ఎలా ఉంది ఏంటి అనేది. సో ఒక్కొక్కటి ఒక్కొక్కటి అడిగి వీడియో తీయాలి అంటే చాలా కష్టం. అండ్ వీడియో లెంత్ కూడా అయిపోతుంది, అక్కడ అంతగా సపోర్ట్ చేయరు ఎందుకంటే రోడ్ సైడ్ షాపింగే కాబట్టి అంతగా సపోర్ట్ చేయరు. ఎందుకంటే చాలా కస్టమర్స్ ఉంటారు వాళ్ళతో మనకి, సో వాళ్ళకు డిస్టర్బెన్స్ అండ్ మనకు కూడా టైం వేస్ట్. అందుకనే నేను ఇలా వాళ్ళతో అడగకుండా అలా ట్యాగ్ చేసి పెట్టారు కాబట్టి మీకు అర్థమైపోతుంది కాబట్టి ఈ విధంగా వీడియో అనేది షూట్ చేశాను. ఇక్కడ 20 రూపీస్ నుంచి స్టాప్ అంటే ఇయర్ టాప్స్ అనేది ఉంటాయన్నమాట. 10 రూపీస్ కూడా ఉంటాయి మనకి, ఓన్లీ రౌండ్ రింగ్స్ టైప్ వస్తాయన్నమాట మొత్తం కూడా. అండ్ అంతేకాకుండా లెగ్ జీన్స్ పైకి వేసుకునే షర్ట్స్, స్కర్ట్ కానివ్వండి, ఇలా ఎన్నో బ్యూటిఫుల్ కలెక్షన్ అనేది ఉంటుంది ఇక్కడ మనకి. సో తీసేసుకోవచ్చు హ్యాపీగా వచ్చి, రీజనబుల్ కాస్ట్లో చేయాలి షాపింగ్ అనుకున్న వాళ్ళు డెఫినెట్గా వచ్చి ఒక్కసారి విజిట్ చేయండి. చాలా బ్యూటిఫుల్గా ఉంటుంది రోడ్ సైడ్ షాపింగ్ అంతా కూడా. అండ్ ఈ బ్యాంగిల్స్ వచ్చేసి మనకు 50 రూపీస్, 20 రూపీస్ అండ్ కొన్ని 30 రూపీస్, కొన్ని 10 రూపీస్ కూడా ఉంటాయన్నమాట మొత్తం కూడా బ్యాంగిల్స్. సో ఫ్యాన్సీలో తీసుకున్నట్లయితే మ్యాక్సిమం 99 రూపీస్, 100 రూపీస్లో అయిపోతాయన్నమాట. సో ఇదంతా కూడా టాప్స్కి సంబంధించినవి. సో 15 ఇయర్స్ అమ్మాయిలకు టాప్స్ అన్నమాట ఇవన్నీ కూడా. 15 ఇయర్స్ అండ్ 10 ఇయర్స్, 12 ఇయర్స్, 15 ఇయర్స్, 13 ఇయర్స్ అలాంటివి జీన్స్ల పైన వేసుకుంటాం కదా, సో అవన్నీ కూడా టాప్స్, ఇన్నర్ వేర్స్ అవన్నీ కూడా అవైలబుల్గా ఉంటాయన్నమాట ఇక్కడ మనకి. సో ఇవన్నీ కూడా ఇన్నర్ వేర్స్ అన్నమాట మనకి. అండ్ క్వాలిటీ కూడా చాలా బాగుంటుంది. క్వాలిటీ ఎలా ఉంటుందో అని ఆలోచించాల్సిన అవసరమే లేదు, క్వాలిటీ కూడా సూపర్గా ఉంటుంది అన్నమాట. ఇవన్నీ కూడా లెగ్గిన్స్, జెగ్గిన్స్, టాప్స్ అన్నమాట ఇవన్నీ కూడా. అండ్ కిచెన్ వేర్ ఐటమ్స్ 100కి 3 పీసెస్ అనేది ఉంటాయన్నమాట. కొన్ని కొన్ని 60 రూపీస్కి మాత్రమే ఇస్తారు. అండ్ ఒక్కొక్కటి పీస్ తీసుకోవాలి అనుకుంటే 30 రూపీస్కి ఒకటి అలా ఇస్తారనమాట. సో ఇవి వచ్చేసి మనకు ఓన్లీ 60 రూపీస్ మాత్రమే. చూడండి ఎంత బ్యూటిఫుల్ కలెక్షన్ అనేది ఉంది అనేది. 60 రూపీస్కి ఇవ్వాలి రేపు మనకి ఏమీ రాదు, కానీ ఇక్కడ ఇంత మంచి ఐటమ్స్ అనేది వస్తుంటాయన్నమాట. సో ఇవన్నీ కూడా హ్యాండ్ బ్యాగ్స్. హ్యాండ్ బ్యాగ్స్ వచ్చేసి మనకు 60 రూపీస్ నుంచి స్టార్టింగ్ ప్రైస్ అయితే ఉంటుంది. అండ్ 250 వరకు కూడా ఉంటుంది అన్నమాట ఫ్యాన్సీలో తీసుకున్నట్లయితే. టీ కప్స్ వచ్చేసి మనకు ఓన్లీ 60 రూపీస్కి 6 పీసెస్ అనేది ఇస్తారు. అండ్ మనం కొంచెం క్వాలిటీ ఎక్కువగా తీసుకోవాలి అనుకుంటే 100 రూపీస్కి 6 అలా ఇస్తారనమాట. సో మనం అలానే ముందుకు వెళ్తే మనకు మళ్ళీ కిడ్స్ వేర్కి సంబంధించినది, తర్వాత పెద్దవాళ్ళకి సంబంధించిన టాప్స్, న్యూ కలెక్షన్ అంతా కూడా ఇక్కడ దొరుకుతుంది అన్నమాట మనకి. సో ఇది వచ్చేసి ఎగ్జాక్ట్గా మనకు మదీనా దగ్గర ఉంటుందన్నమాట. సో మదీనాకు వస్తూ ఉండగా ఆ రూట్లో ఉంటుంది. సో ఇవన్నీ కూడా ఫ్యాన్సీ డ్రెస్సెస్ అన్నమాట, చాలా బ్యూటిఫుల్ న్యూ వెరైటీస్ అన్నీ కూడా ఇక్కడ దొరుకుతాయి మనకి ఓన్లీ 500 రూపీస్. ఎట్లాంటి వెరైటీస్ వచ్చినా 500, 300, 200 అలా ఉంటాయన్నమాట. లెగ్గిన్స్, జెగ్గిన్స్ ఇవన్నీ కూడా ఇక్కడ ఉన్న షాపింగ్. అండ్ ఈ వీడియో మీకు ఎలా అనిపించింది అనేది కూడా ఖచ్చితంగా నా కామెంట్ సెక్షన్లో షేర్ చేసేసుకోండి. మరి ఈ వీడియో నచ్చిందని మనస్ఫూర్తిగా ఆశిస్తున్నాను. ఇక్కడ శారీస్ కూడా అందుబాటులో ఉంటాయి అండ్ బోల్డ్ బ్యూటిఫుల్ డైలీ వేర్ కలెక్షన్ శారీస్ అయితే ఉంటాయి. డైలీ వేర్లో ఎవరైనా 150 రూపీస్లో శారీ కావాలి అనుకుంటే డెఫినెట్గా వచ్చి ఒకసారి ఇక్కడ విజిట్ చేయండి, చాలా మంచి ప్రైజెస్లో ఉంటాయన్నమాట. అండ్ ఇవాళటి మన వీడియో ప్లీజ్ మీకు కనుక నచ్చినట్లయితే గట్టిగా ఒక లైక్ ఇచ్చేసుకొని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్కి షేర్ చేయండి. కొత్తగా ఎవరైనా మన ఛానల్కి వచ్చినట్లయితే ప్లీజ్ మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసేసుకోండి. సబ్స్క్రైబ్ చేసుకోవడం వల్ల మీకు 1 రూపాయి కూడా ఖర్చు అవ్వదు. జస్ట్ మీరు నాకు సపోర్ట్
సపోర్టివ్గా ఉంటారు, మీ మంచి మనసులతో నన్ను సపోర్ట్ చేస్తారు, ఆదరిస్తారు, అభిమానిస్తారని కోరుతున్నాను. అండ్ ఇవాళ మన వీడియో మీకు ఎంతో కొంత తెలిసింది అని మనస్ఫూర్తిగా ఆశిస్తున్నాను. అండ్ అబద్ధాలు చెప్పడానికి కానివ్వండి, చాలామంది చెప్తుంటారు ప్రైజెస్ చెప్పండి మాకు చూపించండి అనేసి, మీ ఓన్గా డిసైడ్ చేయకండి అనేసి చాలామంది జడ్జ్ చేస్తుంటారనమాట. అలా చేయాల్సిన అవసరం నాకు లేదు, ఎందుకంటే నా ఓన్గా నేను షాప్ పెట్టుంటే నేను అలానే చేసేదాన్నేమో, కానీ ఇది నా ఓన్ కాదు కాబట్టి మీకు అక్కడే ప్రైజెస్ అనేది కనిపిస్తున్నాయి కాబట్టి హ్యాపీగా షాపింగ్ అనేది చేసేసుకోండి. వాళ్ళు ఏ ప్రైస్కి అయితే చెప్తారో నేను మీతో అదే షేర్ చేస్తాను, అంతే తప్ప అక్కడ నేను కల్పించుకొని చెప్పాల్సిన అవసరం అయితే నాకు లేదండి. సో మీ మంచి మనసులతో అర్థం చేసుకుంటారని అనుకుంటున్నాను. సో అక్కడ ఉన్న ట్యాగ్సే నేను ఇవాళ మీకు షేర్ చేశాను. అండ్ పర్టికులర్గా నేను అక్కడే ఉంటాను కాబట్టి, నేను చాలాసార్లు షాపింగ్ చేశాను కాబట్టి నాకు తెలుసు చాలా రీజనబుల్ కాస్ట్లోనే ఉంటాయి. సో నచ్చిన వాళ్ళు ఎవరైనా సరే డెఫినెట్గా వచ్చి ఒక్కసారి విజిట్ చేస్తే మీకు కూడా అర్థమైపోతుంది ఇంత రీజనబుల్ ప్రైస్లో ఉంటాయి అనేసి. చాలా రీజనబుల్ ప్రైస్లో ఉంటాయన్నమాట ఇక్కడ అన్నీ కూడా. అండ్ మనం మళ్ళీ మదీనాకు వచ్చేసాం. సో అటు సైడ్ నుంచి ఇటు సైడ్కి వచ్చేసామన్నమాట. ఇదంతా కూడా రోడ్ సైడ్ షాపింగ్ చూసుకుంటూ వచ్చేసాం. సో చాలా వెరైటీస్ ఆఫ్ లో కలెక్షన్లు, ఫుట్వేర్స్ అలాగే ఎన్నో వెరైటీస్లో మనకు అన్నీ కూడా ఐటమ్స్ అనేది దొరుకుతాయి. అండ్ ఇక్కడితో మన వీడియో ఎండ్ అవుతుంది. సో ఇక్కడితో ఫుట్పాత్ వీడియో అనేది అయిపోయిందన్నమాట. సో ఇది ఇవాళటి మన వీడియో అయితే. మరి నేను కలుస్తాను మరొక వీడియోతో మళ్ళీ మిమ్మల్ని. సో ఎందుకో మీతో షేర్ చేయాలి అనిపించింది, సో అందుకని షేర్ చేశాను. బాయ్ బాయ్.